สวัสดีค่ะพี่น้อง สู่ผู้สู่คน สำหรับคลิปนี้สาวเจยสิพามาตำป่นเห็ดไข่เขียวที่หามาได้เด้อค่ะเด้อ นี่ล้างแล้วเรียบร้อย เดี๋ยวแป๊บนึงสิให้เบิ่งอันที่ล้างแล้วเรียบร้อย นี่ปริมาณเห็ดที่หามาได้ล้างแล้วเรียบร้อย นี่ค่ะพี่น้อง พอได้แกงอยู่ แต่ว่าสิป่นเห็ดไข่แบบอ้ออีกแล้ว นี่ใส่หม้อลงไป แล้วก็เติมน้ำไปเล็กน้อยค่ะ แต่กี้ก็สิย่างแหละ แต่เดี๋ยวนี้อ้อ เพราะว่าต้องอ้อ เพราะว่าไอ้โตมุนๆ โตแตกหักนี่ โตแตกหักก็สิได้อ้อไปเลย เพราะว่ามันย่างบ่ได้นั่นนะ เอาไปปิ้งบ่ได้ ก็สิเอาไปอ้อรวมกันเลย ง่ายดีค่ะพี่น้อง แต่หอมคือเก่า เดือดปุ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 ด อุ้ม มันเดือดอุ้มให้มันท่วมเห็ด มันจั่งสิสุก ให้ต้มให้เห็ดสุกว่าซั่นเถาะ อ้อให้เห็ดสุก อ้อพริกแล้วล่ะ อ้อเห็ดแล้วล่ะ ตำเลย เน้นแฮงบ่ได้พี่น้อง สวัสดีครับ สวัสดีทุกๆ ท่านครับผม เน้นแฮงนี่หอมแดงฟง บักพริกแหลกเรียบร้อยแล้ว ใส่ปลาทูนึ่ง สูตรนี้แซ่บอีหลีค่ะพี่น้อง มันๆ หอมๆ ปลาทูนึ่งนี่บ่เอาไปทอดก็เอาไปปิ้งก่อนเด้อพี่น้อง สิขาดดั้งไข่ กระตกทอดละ เห็ดลงไป ขอดูมาด้วยอ่ะ อ้าว ทัพพีที่อยู่ นัว นัว ปรุงรสบัดนี้ เอา ใส่น้ำปลาน้อยๆ พอ เพราะว่าปลาทูมื้อนี้รู้สึกว่า บ่เค็ม บ่เค็ม ปลาทูมันเกิน ออกมันๆ แน่ แต่บ่ได้ใส่น้ำปลาแดกหรอก เนี่ยครับ เรียบร้อย ท่านใดบ่กินผงชูรสก็บ่ต้องใส่แต่น้ำปลากับน้ำปลาแดกก็ได้ แซ่บคือเก่าครับ แล้วเรียบร้อยแล้วค่ะพี่น้อง ป่นเห็ดไข่ ผักเครื่องเคียง ผักติ้วที่เก็บมา อันนี้ถั่ว ถั่วต้ม หน่อไม้ หน่อไม้ป่า หน่อไม้ป่าที่ไปหามาได้แล้วค่ะพี่น้อง ต้ม นี่บักเขือ บักเขือเพื่อนบ้านแบ่งปันมา ถั่วฝักยาวเพื่อนบ้านก็แบ่งปันมา มาเด้อพี่น้อง มากินป่นเห็ดไข่นำกัน แซ่บๆ มา ลุย อุ้ย มา เรียบร้อย สวัสดีครับ พี่น้อง มาเด้อ กินข้าวนำกัน กินข้าวแลง หิวเลย หิว แบ่งปันเรียบร้อยแล้ว กะตกปูนเรียบร้อยแล้วกะลุย บัดนี้ กินตะเว็นแหน่ กะจั่งใดล่ะ จั่งใดก็กินก่อนล่ะ แจ่วผักติ้วสี มาครับ มาพี่น้องมา กินเพื่อสู่ผู้สู่คนครับ สีส้มๆ ทำยังไง ก็เจอกะกินข้าวเจ้าคือเก่า กินข้าวเจ้ามาแต่กำเนิด ข้าวเหนียวก็กินเป็นบางเวลา น้อยๆ น้อยๆ จังซี้ ยุงหลาย หลายอีหลีพี่น้อง ยุง ระวังไข้เลือดออกเด้อพี่น้อง โปรเบิด รสมันก่อน อ่ะ รถก็แล่นผ่านเรื่อยๆ เขืออ่อนๆ ต้มเป็ด ลาบเป็ดมื้อวานนี่ ขนาดอ่อนจนว่า ก็ยังหนำบ่แหลก ตกแข้ว ปวดแข้ว มะระ มะระขี้หนูกำลังเลื้อยนี่ โยนเม็ดลงไป ก็กำลังขึ้นมา แซ่บเนาะ แซ่บ ยามใดแซ่บยามนั้น ได้มาแหน่ก็บ่ได้เด้อ เห็ดไข่ เทื่อเดียวก็ป่น เทื่อแหน่ก็ป่น บ่ได้ถ่ายคลิปก็มี ป่นเห็ดรวม นี่ก็อยากแจ่ว เจียวแหน่หน่อย เลือกหน่อเต่าจั่งนิ่ม แซ่บ แม่นนิ่ม กระโดดมา เกือบหมูมา มาแล้ว ห่อมาแล้วครับ เขามาใส่โดนแล้ว เขาเจ้าไปปุ๊บเขาก็มาปั๊บเลย เงือกกระโดดจะโดย หัวบ่ายแอมแอม แต่โดยไม่ได้กินข้าว เป็นคนสุรินทร์ แต่เว้าส่วยเว้าเขมรบ่เป็น เนี่ย เว้าหยังซั่นว่าหั่น ก็ได้น้อย ๆ เออ ก็บอก คำพื้นฐาน ก็ว่าได้พื้นฐาน ได้พื้นฐาน เนี่ย ยังบ่แม่นๆ อีกพ่อใหญ่นี่ โอ้ย แล้วยกขาบ่ขึ้น ออกจากสลิงบ่ได้ บิดๆๆ อยู่ สุรินทร์นี่ มีหลายเชื้อชาติพี่น้อง หลายภาษา หลายภาษาเขา ไทย ส่วย เขมร ลาว ไทย ลาว ส่วย เขมร แม่น หลายภาษา ส่วย เขมร ไทย ลาว แม่น อุดรก็หลายคือกัน อุดร ผู้ไท ญ้อ ลาว มีหยังอีก หลายอยู่ครับ หลายอยู่ แต่ละจังหวัดก็ สำเนียงก็บ่คือกัน เขาไปแบบว่าไปปักหลักปักฐานไป แม่น อันอีหยังอะ ไปได้กันจังซี่นั่นนะ คนจีนย้ายมาแหน่จังซี่แหน่ แม่น แซ่บ หน่อไม้เผ็ดดีเนาะ มันกำลังบืน อุ้ย คำใหญ่ๆ พี่น้อง มันก็มีหอมแกงไก่เลย เนาะ มัน น้องโอม แซ่บได้แจ่วผักเปียก ออกส้ม ๆ ส้มไม่ลอยตัว แม่น แซ่บหวาน นั่นน่ะ ต้องกินงาน ผมก็อยากฮู้มาโดนแล้วเด้ หน่อไม้นี่ เพิ่นเอิ้นผักบ่ ซั่นเด้พี่น้อง ผักหน่อไม้ ผักเครื่องเคียงเราก็มี หรือว่าจัดอยู่ในจำพวกผัก หรือจั่งใด ซั่นเด้ โอ้โห อาหาร เป็นกับข้าวก็ได้เลยนะ เป็นกับข้าวเลยก็ได้ แม่น จัดอยู่ในจำพวกผักบ่ ซั่นเด้พี่น้อง คอมเมนต์มาบอกหน่อยเด้อครับ เป็น กินยัง หาอะไรเปล่า แม่น เป็นอีกความรู้หนึ่งที่ผมอยากรู้นะ เป็นอาหารเลย เวลาที่ปลดปล่อย พักผ่อนก็คือว่ากิน แซ่บดีตัว ตัวต้มมันๆ ดี นะ ยิ่งคันว่าแก่ๆ ไข่แน่ ไข่แน่ แต่ผู้เจ็บแข้วได้กินจังซี่ แซ่บ ส่ำนี้แหละค่ะพี่น้อง กินอ่าง ต้นเห็ดไข่ เมนูหาเองบริโภคเอง ลาไปก่อนสำหรับคลิปนี้ พบกันใหม่คลิปหน้า สวัสดีค่ะ สวัสดีครับ แซ่บแซ่บ